హాయ్ ఫ్రెండ్స్, ఇన్ఫినిక్స్ నోట్ 30 5G బుక్ చేసాం. కొరియర్ అతను వచ్చాడు, ఓటీపీ తీసుకున్నాడు, మా ముందరే పార్సల్ ఓపెన్ చేశాడు. తర్వాత స్కాన్ చేసుకున్నాడు. మొబైల్ ఎట్లా ఉంటుందో చూడాలని ఆత్రంగా ఎదురు చూస్తూ ఉన్నాం. ఆయన ఓటీపీ తీసుకొని మొబైల్ మాకు ఇచ్చేసాడు. తర్వాత ఇంటికి తీసుకెళ్ళి ఓపెన్ చేసి చూసాం. ఇన్ఫినిక్స్ నోట్ 30 5G 256GB ఇంటర్నల్ స్టోరేజ్, 8GB ర్యామ్, ఎక్స్పాండబుల్ వర్చువల్ ర్యామ్ 8GB, ఎక్స్పాండబుల్ మెమరీ కార్డ్ 2TB 2TB. తర్వాత స్విచ్ ఆన్ చేసి చూసాం. మొబైల్ స్విచ్ ఆన్ అయిన తర్వాత లాంగ్వేజ్ సెట్టింగ్స్, కొన్ని నెట్వర్క్ సెట్టింగ్స్ అన్నీ చేసేసాం. తర్వాత మొబైల్లో బటన్ టైప్లో డిస్ప్లే సెట్టింగ్స్ చేసుకున్నాం. తర్వాత ఈ బాక్స్లో మనకేమేమి వచ్చాయంటే 45 వాట్స్ ఛార్జరు, తర్వాత కేబుల్ వచ్చింది, సిమ్ తీసుకోవడానికి పిన్ వచ్చింది, పౌచ్ ఇచ్చారు, JBL కింద వెనకాల బ్రాండింగ్ ఉంది JBL అని, తర్వాత డిస్ప్లే స్క్రీన్ గార్డ్ ఇచ్చారు. ఇవన్నీ మనకు బాక్స్లో పాటు వచ్చాయి. చూడ్డానికి చాలా బాగున్నాయి. కెమెరా క్వాలిటీ లైట్గా చెక్ చేసాం. 1x 2x చాలా దగ్గరగా కనిపిస్తూ ఉంది. క్వాలిటీ కూడా చాలా బాగా వస్తున్నాయి. ఫొటోస్ కెమెరా కోసమే ఈ మొబైల్ తీసుకోవచ్చు. మనకు తక్కువ బడ్జెట్లో మంచి మొబైల్ ఇది. సిమ్ ఇన్స్టాల్ చేసుకోవడం, మెమరీ కార్డ్ ఇన్స్టాల్ చేసుకోవడం కూడా కొద్దిగా వెరైటీగా ఇచ్చాడు. పాత మోడల్లో లేదు. ఈ సిమ్కి 2 ఉన్నాయి, సిమ్ 1 సిమ్ 2, లెఫ్ట్ సైడ్ సిమ్ 1, రైట్ సైడ్ సిమ్ 2. దాన్ని ఎలా చేయాలని ఒక 5 నిమిషాలు పట్టింది టైం. ఇట్లా పైకి సిమ్ను పెట్టి సెట్ చేయాలి. తర్వాత సిమ్ 2 దాని పక్కన రైట్ సైడ్, బ్యాక్ సైడ్ మెమరీ కార్డ్, అది కూడా పైకి మనకు ఇవన్నీ అట్లా పైకి పెట్టి మెమరీ కార్డ్ని ఇన్సర్ట్ చేయాలి. ఇన్సర్ట్ చేసి ఇన్స్టాల్ చేసుకొని మొబైల్ వాడడమే. తర్వాత ఫుల్ వీడియో ట్రై చేస్తాం. థ్యాంక్ యూ. జస్ట్ ట్రయల్ పార్ట్గా కొన్ని ఫొటోస్ తీసాం. స్కై చూడండి ఎట్లా ఉందో. స్కై మోడ్ ఒకటి ఉంది, భలే ఉంది ఆ ఫీచరు మొబైల్లో. స్కై అంతా సెట్టింగ్స్ మారిపోతాయి మనకు. స్కై మోడ్లో రకరకాల ఫీచర్స్, నైట్ మోడ్ ఉంది, మూన్ వస్తుంది ఒక సెట్టింగ్స్లో, బాగా ఉన్నాయి. ఫొటోస్ మాత్రం చాలా బాగా వస్తున్నాయి, కవర్ చేస్తున్నాయి. ఫొటోస్ తీసిన తర్వాత కూడా ఫొటోస్ బ్లర్ కావడం లేదు. జూమ్ చేసినప్పుడు క్వాలిటీగా వస్తున్నాయి.